వెల్కమ్ టు SBTS Channel. గత కొద్ది రోజులుగా కురుస్తున్న భారీ వర్షాలకు వరదలు సంభవించి దేవభూమి ఉత్తరాఖండ్ అల్లాడుతుంది. ఇప్పటి వరకు వరదలకు 64 మంది మృతి చెందారు. శిథిలాలను వెలికి తీస్తున్న కొద్ది గల్లంతైన వారి మృతదేహాలు బయటపడుతున్నాయి. తాజాగా పశ్చిమ బెంగాల్ నుంచి పర్వతారోహణకు వచ్చిన 9 మంది ప్రాణాలు కోల్పోయారు. భాగేశ్వర్ జిల్లా కుమావ్ ప్రాంతంలోని సుందర్దంగా హిమనీనదం వద్ద 5 మృతదేహాలను గుర్తించారు. మరో 9 హిమాచల్ ప్రదేశ్లోని కిన్నౌర్ మార్గంలో చనిపోయినట్టు అధికారులు తెలిపారు. బాగేశ్వర్ పట్టణానికి 80 కిలోమీటర్ల దూరంలో సంభవించిన వరదల్లో నుంచి 9 రక్షించినట్లు బాగేశ్వర్ జిల్లా విపత్తు నిర్వహణ అధికారి శిఖా సుయాల్ చెప్పారు. వరదలకు నైనిటాల్ జిల్లాలో భారీ ప్రాణ ఆస్తి నష్టం సంభవించింది. ఆ జిల్లాలో 34 మంది ప్రాణాలు కోల్పోయారు. తర్వాత చంపావత్ జిల్లాలో 11 మంది మృతి చెందారు. వరదల్లో 65 మంది పర్యాటకులు చిక్కుకోగా కఫ్ని వద్ద 20 మంది, ద్వాలి హిమనీనదం వద్ద 34 మంది, సుందర్దుంగాలో 10 మంది చిక్కుకున్నారని అధికారులు చెప్పారు. కలకత్తా నుంచి వచ్చి వరదల్లో చిక్కుకున్న పర్యాటకులను రక్షించడానికి డెహ్రాడూన్ నుంచి ఒక హెలికాప్టర్, NDRF బృందం, 3 రెస్క్యూ టీంలను పంపించమని అధికారులు చెప్పారు. ద్వాలి హిమనీనదంలో చిక్కుకున్న 22 మంది పర్యాటకులను రక్షించారు. పిథోర్గఢ్ జిల్లాలోని ధర్మ, వ్యాస్, స్పితి లోయల్లో చిక్కుకున్న 80 మంది పర్యాటకులను భారత సైతం చినూక్ హెలికాప్టర్లు గురువారం రక్షించాయని జిల్లా పరిపాలన వర్గాలు తెలిపాయి. చోటా కైలాష్ను సందర్శించడానికి ఉత్తరప్రదేశ్ నుంచి వచ్చిన 30 మంది పర్యాటకులకు గత 5 రోజులుగా చిక్కుకుపోయారు. దీంతో వారిని పిథోర్గఢ్ విమానాశ్రయానికి తీసుకువచ్చామని జిల్లా మెజిస్ట్రేట్ ఆశిష్ చౌహాన్ చెప్పారు. వీరంతా బెంగాల్, పంజాబ్, ఢిల్లీ, హిమాచల్కు చెందిన వారే. దాదాపు 17 కంపెనీల NDRF, 60 SDRF, 15 కంపెనీల పారామిలిటరీ దళాలు, 5,000 మంది పోలీసుల సహాయక చర్యలు పాల్గొంటున్నారు. పశ్చిమ బెంగాల్కు చెందిన పర్యాటకులు ఉత్తరాఖండ్లోని హర్సిల్ నుంచి హిమాచల్లోని చిట్కులకు ట్రక్కింగ్ చేస్తుండగా భారీ హిమపాతంలో చిక్కుకున్నారు. వీరిలో కొందరు ప్రాణాలతో బయటపడగా 9 మంది మృతి చెందారు. వరదలు, కొండ చర్యలు విరిగిపడడం వల్ల అపార ఆస్తి నష్టం వాటిల్లింది. వరద నష్టం 7,000 కోట్లకు ఉంటుందని ప్రాథమికంగా నిర్ధారించామని ఉత్తరాఖండ్ సీఎం పుష్కర్ సింగ్ ధామీ అన్నారు. ఇది 10,000 కోట్ల వరకు ఉంటుందని తెలిపారు.